我哋开始时也开始啦呀！正经，你哋几个正经啲开场啦！听日就系呢啲望到颈都长嘅暑假，但系唔好忘记啊，要做功课。放假还放假，唔好放肆啊！系呢一段时间，你哋嘅情绪变得好高涨，好多同学咧都会搞事，麻烦到其他人。因为老师啊，真系好担心你哋呢方面嘅事。你哋记住啊，千祈唔好乱咁嚟啊！听住啊，如果你哋乱咁嚟嘅，就会累到我冇假放。边个敢做咧？唔好怪我唔客气。直到你啊！明射手太好啦，终于都放暑假啦！只要一谂起唔使日日都再对住你呢个纸坊咧，我就好开心嘅咧。家姐啊，哎呀，不过谂真啲啊，虽然放假，但我差唔多日日都会见到老师噶。啊？点解啊？佢同你补习咩？因为我哋系 online game 嘅同伴啦。居然系咁样。online game 老师系魔法师，而我就系盾兵。我同老师组队，佢负责打，我负责做你，赚到好多钱同经验值噶。不过讲真啦，老师真系贪啦，就click下个掣，放下地图炮就得，但我就好多嘢烦啦。就制镜啫嘛，我引咗好多怪过嚟，点知老师竟然 off 咗啦，搞到我 game over， 累到我嘥咗成日嚟升翻啲经验值噶。此花，你啲打机用语我完全听唔明。早晨啊，会唔会一朝早就已经咁热啦？早晨啊，你个头乱晒啦！家姐啊，不如开冷气啊！你又嚟啦，唔好一热就依赖冷气好唔好？你用扇铺住先都得噶嘛！嗱，就咁用扇铺住都好舒服啊！系咧，仲系好热啊！唉，用手拨扇真系好攰啊，而且仲好似越拨越热咁啊！你话系咪啊？虽然我都明白嘅。但是你学下忍耐啦！大家都着浴衣嚟参加夏日祭喎。我哋浴衣嘅腰带买翻嚟就已经绑好噶啦，所以好容易着噶咋。讲得啱啊，着传统浴衣好多步骤，好麻烦噶。但系美幸嘅腰带系自己绑噶，不过系美幸啊，乜都识嘅。唔系啊，你误会咗啦，其实系个店员帮我绑噶咋。我唔识噶，绑浴衣带好难噶。如果我识就好啦。原来系咁，估唔到始芳都着浴衣喎，真系意外啊！你都系铺头啲人帮你绑噶？唔系啊，系我爸爸帮我绑嘅。哦，系啊。好啦，行咧。点解一个大男人会识绑浴衣嘅腰带嘅？喂，咁啱嘅，始芳。是警察，是始芳的朋友啊。阿维姐姐是我的亲戚来的。你们好啊。你好啊，多多指教啊。小心不要落极生悲啊。还有啊，听这班姐姐说，记住不要玩到这么夜啊。啊？不是啊，不是啊，我们跟始芳是同级的，是始芳她生得太小粒了。其实他们跟我同级的。不是啊嘛，不好意思啊，不过我真的吓亲了，你们生得这么高，我还以为。不要紧，对不住啊，不过最近啲细路发育得好好啊，唔讲真系唔知几多岁啊。真系唔系咧，系始芳太细粒咋，
我哋其實真係好普通嘅啫。哦，係蛇把嘅檔口喎。阿維姐姐，你玩蛇把係咪好叻㗎？嗯，我的眼界真的很好的，同事叫我做神槍手阿維，三秒射三槍還中曬頭，而且還可以用子彈打個 V 字出來。是這樣，你快點試一下吧。什麼話？什麼話？用來福槍啊，嚇親啊。我只是用手槍而已。快點射，快點射。成沙，你玩得好似好开心咁喎！而家系咪唔使做啊？快啲快巡逻啊！我咩都睇唔到。系啦，靓仔啊，我想问下咧，我系咪射到啲乜嘢就有乜嘢噶啦？系啊，中乜嘢就有乜嘢奖品噶啦。乜嘢都得。系啊，咩都得啊。小妹妹啊，你冷静啲啦，我唔系奖品嚟噶。你下日仔梗要食刨冰啦，流晒口水啦！饭店咁热，买杯啦。其实有个问题，我想问好耐噶啦。士多啤梨、柠檬、蜜瓜就知咩味啫？系咁，蓝色夏威夷系咩味嚟噶？生果嚟噶？可能有种生果叫蓝色夏威夷啩？都估到噶啦，好正常嘅答案啊！到你出场啦，美幸。其实蓝色夏威夷即系咩味啊？蓝色夏威夷咩味咧？系歌名？蓝色？唔系啊，蓝色啊！我都唔知啊，帮唔到你，唔好意思啊，我翻去一定会查下噶。麻烦你啦，话唔定真系。喂，而家系你想知喎，点解你自己唔去查，要美幸去查啊？其实我知道蓝色夏威夷味嘅由来啊。这个名字是来自一种同颜色叫蓝色夏威夷的饮品的。而那种饮品呢，个名字的由来就是来自一部叫蓝色夏威夷的电影。原来是这样啊，真的很有参考价值啊。被小仙子倒回头，不知道为什么觉得好像很重挫败感啊。不经不觉原来的钱就来用完了。谁叫你刚才是又买不是又买啊，买嘢之前应该要谂清楚先啊嘛，你真系啊，系咁啦。通常去祭典都会俾啲气氛感染到，唔够唔够使多咗嘅。咁又系，同个 comment market 一样，你唔会觉得同人自贵？呢个系同一个道理嚟啫嘛，次次找数都会哇一声噶。我都话我听唔明你啲动漫用语咯。神金州就要去排队，当官同西官又隔咁远，真系好攰噶。我话我听唔明啊。棉花糖又甜，而且又软绵绵，我好中意啊！你睇你几冷静啦，要食得小心啲噶嘛。两个女仔做埋啲咁嘅嘢，真系一啲浪漫感觉都冇啊！收声啊！点解到而家浪漫都唔会降临喺我哋身上噶？夏天咪着浴衣去夏日祭嘅。如果而家玩紧美少女游戏嘅话咧，应该差唔多有事发生啦。咩事啊？例如女主角被飞仔骚扰，然后男主角就去救佢啦。够啦，知你系御宅族啦。小镜，点解你唔周围去玩嘅？既然你咁问我噶，咁我就喺金鱼档度留下金鱼啦。留都未留，啲金鱼就走晒都有嘅。一定是他们的动物本能发觉到你凶残的真面目啦。现在有证有据，你没得抵赖咯。看看有一条没走啊。真是的。好啦，收服你啦。好嘢啊，最多捞到一条啦。好犀利啊。谢谢你，我一定会锡到你窿的。金鱼仔。